네, 여러분 안녕하세요. 하루입니다. 여기 안녕하세요. 당신은 누구세요? 채팅치는 중. 친구 목소리가 나오면 안 돼서. 때려볼까? 스티브 안녕하세요. 스티브입니다. 네, 지금 이 친구가 검도장 친구한테 맞으면 그냥 컷이라 해가지고. 자, 일단 야생 한번 가볼까요? 자, 고고. 야, 내가 자막 쳐준다. 너 말하는 거 내가 편집할 때 자막 쳐줄게. 그냥 나 넣어도 돼. 그냥. 주민 좀비다. 주민 좀비 새끼야. 나 쓸데없어. 야, 그림포 내요. 야, 화야. 야, 너 활 있잖아. 아이, 깜짝이야. 야, 너 소리 좀 들어봐. 이렇게, 야, 화약 얻었어. 야, 저거 뭐야? 라마다. 양, 위에 양. 말이었구나. 오, 닭이다. 야, 닭. 자, 자. 가자. 와, 빨리. 와, 됐어. 야, 내가 닭 한 마리 유인 나간다. 뭐야, 양. 아, 안 나왔다. 야, 닭 한 마리 유인. 야, 근데 나 지금 양털 4개거든? 두 개 만들 수 있어. 자, 빨리 와. 야, 내가 너 없을 때 좀 많이 양을 막. 야, 어디로 가야 돼? 저기 있다. 어디로 가야 돼? 아, 좌표 키라고, 좌표를. 좌표? 오케이, 좌표 킨다. 게임 규칙 PVP 카 폴스로 업데이트되었습니다. 게임 규칙 슈 코디네이지 카 트루로 업데이트되었습니다. 게임 규칙 PVP 카 트루로 업데이트되었습니다. 아씨, 크리퍼. 야, 너 크리퍼 지금 내 앞에 있거든? 아, 몰라. 빨리 와. 17. 마이너스 13. 17 마이너스 13? 저기 있다. 빨리 와. 17 마이너스 13. 아직 건너네. Y는 70. 그렇게 와. 그냥. 집이다. 가자. 아니 왜 쏘는데? 쏘지 마. 야, 닭. 다 죽여버리고 싶다. 자, 야. 야, 잠깐, 야, 이 새끼야. 야, 새끼야. 닭이 너무 많으니까 지치기 힘들어. 야, 새끼야, 이거 봐. 야, 너 씨앗 들어. 야, 이거. 야, 빨리. 아야, 왜 죽여? 야, 내가 3마리 죽여도 돼. 왜? 2마리 중에 분가 계속 가능하잖아. 야, 잠깐만, 나 너한테 TP 할게. 스티브로 순간이동했습니다. 야, 우아님을 줄게. 스티브로 죽이지 마. 순간이동했습니다. 야, 그냥 야생 있는 닭 죽여. 분가 10개만 되잖아. 우아님이 스티브에게 살해당했습니다. 한 마리 진짜 죽였네. 싸우자. 우아이카 스티브에게 살해당했습니다. 야! 와! 온.
죽는 사. 스티브로 순간이동했습니다. 오아님을 스티브로 순간이동했습니다. 스티브 이카 오아에게 살해당했습니다. 오아 이카 스티브에게 살해당했습니다. 야, 다 죽이지 마. 아, 다 한 마리 몰아올게. 한 마리만 있으면 돼. 과연? 아, 죽이지 마. 잠깐, 나 한 마리 몰아올게. 아, 내가 있을 땐 많았는데. 야, 화살 좀 만들게. 뭐? 화살? 응. 야, 너 모래 캐러 올까? 화살 6개다. 오, 야, 다 달걀. 씨. 달걀 쓸모 없지 않니? 응? 달걀 쓸모 없지 않니? 쓸모 있어, 케이크. 아, 그럴까? 닭 일이 없어. 거미다. 야, 거미 죽여. 실 있어야 돼. 야, 진짜 하나만 있으면 돼. 오, 야, 나 실 4개인데? 야, 너 몇 개야? 오, 야. 거미 한 마리 더 있어. 야, 나 한 마리 더 줄게. 그럼 우리 둘 다 할만할 수 있잖아? 진짜 좀 만들어야 돼. 양 2마리. 오, 야, 지금 6개인데? 지금 내 거에 5개고 너 거 1개잖아. 아, 너 몇 개 있어? 실. 2개. 나 5개 있는데. 거미와 이건. 야, 벌써부터 좀비 나와. 절? 오, 닭이다! 아, 닭 아니야. 야, 아기 양이었어. 오, 저기 닭이다. 거미들아! 닭을 노리고 싶으면 나랑 한판 싸우자! 야. 오케이. 야, 너 내구도 깎였잖아. 응. 닭. 닭. 돼지다. 빨리 와. 양이다, 양. 야, 야, 돼지야. 팩트. 야, 엔더맨이다. 아, 나도 갑옷 좀 만들어야겠네. 야, 지금 나 가죽이, 너 가죽 몇 개야? 빵개. 엔더맨 움직인다. 아, 오씨. 오, 야, 다 데미지 입었어. 야, 양태 나 5개야. 5개? 난 좀 많아. 응, 5개. 야. 분가 해야 돼. 여기 좀비가 죽어서 뼈다가. 야, 닭 새끼야. 돼지 진짜. TV가. 얘 영상 찍고 있는 거 맞아? 응, 찍고 있어. 진짜? 지금 워커마크만 안 나는 거. 어? 워커마크만 안 나는 거. 고기. 형이 나 수동이 신경 난다. 나도. 다리. 가죽 넣는다 가죽 3개 있다, 야. 가죽? 그럼 나한테 그럼 좀 줘라. 한장은 넣는다. 저 망보는 왜 만들었는데? 야. 여기 한 마리 친구 있어. 야, 내가 닭파티 보여줄까? 아니, 하지 마. 야. 그러면 안 돼. 야, 다 죽여, 그거. 스티브로 순간이동했습니다. 오아님을 스티브로 순간이동했습니다. 닭 파티가. 미안해. 바로 소환. 와, 내가 바로 소환수다. 하지 마. 다 죽여야 돼. 오아 아, 이카 스티브에게 살해당했습니다. 야, 이제 그만해. 와, 닭파티다, 진짜. 스티브로 순간이동했습니다. 진짜 얼마나. 오아님을 스티브로 순간이동했습니다. 다 죽여. 야, 닭 파티하고 다 죽이자. 뭐하게 닭파티?
새끼 닭 몇 개? 새끼닭을? 응. 몇 개야? 엄청 많아. 나 24개. 나 지금 닭고기 25개인데. 아야 그거 어미도 있다. 여기 있다. 야, 2마리 남겨놔. 아니야, 거기 안에 있는 거. 야, 여기 안에. 야, 당근당에 있는 애들 남겨놔. 새끼 닭 있다. 뭐? 키워. 어미닭. 탈출한 어미닭이다, 죽어. 오, 야, 달걀 하나 나왔는데? 야, 씨앗. 야, 새끼닭 죽여라. 알았어. 아이씨, 왜 때려? 이게 오자? 맨날 때려. 맨날? 알았어, 미안. 나 갑옷 다 맞춘다, 거의. 철새끼 다 맞춘다. 철세트? 맞춘다. 나 지금 나 15개 있다. 다 못 맞춰버려. 응? 나 키고 있잖아, 이미. 아니야, 얘 그거 3개 다 못 맞춰. 나 가빠. 비켜. 키워! 조합대로. 우와. 이타 스티브에게 왜 살해당했습니다. 때리는데? 이게 안 된다. 오, 야, 말가봐. 아니, 얘 죽이지 마. 우와. 이타 스티브에게 죽이지 마. 살해당했습니다. 아니, 그만 죽여. 멋있다, 와보세요. 털 먹고. 전부 다 울타리를 해놨어. 절. 아니야, 협동생존이야. 철 내 거라고. 아니, 작업대. 오케이, 작업대 없어. 때리는 거니까. 가죽 바지 만들어. 가죽 바지 만들었다. 좀 쳐주나. 난 철 좀, 나 철 캐고 온다. 저렇게, 여부. 우이씨. 랄랄랄. 랄랄랄 시라냐? 왜, 야, 진짜 낚싯대 만들래? 야, 시대 만들어. 내가 아까 만들자고 했잖아. 아, 그렇구나. 나가야리. 나가야리. 야, 낚싯대 어떻게 만들지? 아유, 씨. 실이랑, 막대기랑, 끝. 활도 만들어. 활 있는데, 나 활 만들 수 있어. 나 화살 하나 만들 수 있다. 활 만들까? 야, 네가 낚싯대 만들어. 내가 활 만들게. 알았어. 2개 만들어라. 나 2개 만들게. 나 낚싯대 하나 만든다. 아, 내가 활 만들게. 그래, 그럼 내 낚싯대. 몇 개 만들어? 근데 내거도 없는 거 줄게. 감히, 나 지금 나무가 33개 있는데 다 왔는다. 참나무. 야, 엄청 많이. 나 철 진짜 많이 나왔어. 여기 다 있고. 야, 참나무 목재가 지금 너무 많은데? 참나무 목재가 2세트 4개다. 2세트 4개면 너무 많은 건데? 4개? 64개에다가 이 정도면 엄청 많이. 야, 왜? 야, 왜? 오, 야, 활 2개 만들 수 있네? 낚싯대 3개 만들 수 있어. 2개 만들었어. 야, 왜? 나 보이냐? 안녕? 안녕하세요. 형님, 안녕하십니까? 일하자, 일. 같이 일 좀 하자. 활 만들어 드릴까, 누구? 없어. 활, 어디? 미안해. 좀 나도 만든다. 나 화살 그리고 진짜 나 싸구려 활은 넣어놓을게. 야야야 이렇게 돼. 왜? 야 우리 도중 개다. 뭘? 돈은 몇 개? 몰라 나 죽여버린다. 이렇게. 잠깐만, 나 화살 좀 만들래. 화살 어떻게 만들지? 야, 부싯돌이 써야 되네? 야야야 장 나간다. 나가? 어디? 씨앗님. 야 씨앗을 이렇게 달걀 되고. 얘네 새끼를 왜 안 넣냐? 새끼 좀 있어야 넣나? 아니 그거 달걀 나오는데. 아니야. 맞아. 얘들이 새끼 딱 나오는 거 봤는데. 아 그거. 야, 내가 낚싯대 줄게. 기다려. 자, 여기 있어. 친하게. 좀 끄라. 이? 좀 끄라. 알았어. 아니, 내가 왜 설치했지?
돌좀 캐자. 잠깐만. 같이 돌. 야 여기 강가 있다. 날씨가 야, 맑아집니다. 나 부시도 노가다 좀 하고. 저기 돌도 좀 많이 좀 구해라. 나 부시도 노가다 한다. 나 점토 좀 구할까? 점토? 그거 네가 캐와. 그 벽돌인데 잘하면. 삽이 있어야지. 삽 좀 만들어라. 어? 삽. 삽 만들었는데? 나 줘. 알았어. 어디 있어? 여기 강가. TP. 아 마이너스에다 6. 오, 뭐야 이건? 나 마이너스 6. 따단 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 똔똔 따단 따단. 어이씨. 야. 줄게. 아 준다고. 자, 풀세트 있다. 알았어. 야, 우리 언젠간 다이아 세트 만들자. 언젠간. 내가 언제 만들 것 같은데. 내가 먼저 만들게. 그러면 야, 금 세트 만들자. 지금 더. 야, 근데 금이 더 희귀한데 금이 더 쓰레기다. 우리 금이 더 희귀한데 무기는 금이 더 쓰레기야. 그러니까. 금이 더 희귀해 근데. 야, 침대 하나 만들 수 있다. 만들어. 오케이. 설치한다. 어디다 설치하지? 여기다 설치할게. 아 근데 나 피 없어. 됐다. 스테이크 좀 먹자. 삽. 야, 나 삽 너무 많이 만들 수 있어. 진짜 이제 자갈 노가다인데. 자갈이 좀 캐갈게. 그래. 자 이렇게 캐간다. 자갈 엄청 많아. 어떻게 많고 많은 자갈들 중에서. 스티브님이 게임을 떠났습니다. 난 떠났는데? 이거 끈 것 같아. 왜? 뭐야? 왜 없어? 저쪽 와보자. 내 트렁크 끈끈 아, 뭐야. 야, 우리 방 하지 말고 여기서 하자. 냄새 맡아볼래? 아, 미친 동전. 안 돼. 아, 뭐야. 동전 계속 나와, 씨. 나 자갈 노가다 잠깐만. 나 부싯돌이 안 나와. 내가? 너 와이파이 한 거 맞아? 됐는데? 네 와이파이 켜는 거 봐봐. 꺼졌어. 야, 그럼 네 나갔다 와. 아씨. 자갈 전부 다 설치. 야, 너 부싯돌 엄청 많아. 좀 띄엄띄엄해야 많이 나와. 야, 나 부싯돌 4개다. 4개 다. 응. 오케이. 부싯돌 많이 만들어. 야. 화살을 좀 만들어야겠다. 야, 내 팀 털기만 해야지. 나한테 죽는다. 화살? 몇 개야? 화살 진짜. 야, 나한테 줘. 알았어. 조금 준다. 이제 나왔다. 됐어. 내 상자에 넣어놨다. 스티브님이 게임에 참여했습니다. 스티브가 입사했습니다. 자갈 캐고 있어. 스켈레톤이다. 근데 나 피 안 받았는데? 야, 활 어딨어, 너? 야, 너 활 얻었어. 화살 얹었어. 많이 왔는데. 잠깐만. 나 낚시하러 갔다. 이제 점토 여기 있는데, 점토? 나 점수 32개 있어. 나 구울게. 점수 구우면 그거 돼, 벽돌. 야, 생선. 야, 오케이, 나 구우고 있다. 스티브님이 침대에서 자고 있습니다. 시간을 새벽으로 건너뛰려면 야, 모든 모든 플레이어가 플레이어가 잠들어야 침대 합니다. 하나 만들어야 돼.
이길 수 있어. 만들었다. 만들었어? 근데 야 그거 그 네가 아까 자려고 했던 침대가 내 침대야. 좀 끼워줘. 조금 아니 몬스터 들어올 수 있으니까 문은 닫히잖아. 이렇게. 가자. 이번엔 인증하면은 원래 리스폰 지역 설정. 코. 아침이다. 스티브 나와누엉. 너랑 야, 둘. 야, 그냥 우리 농사 짓자. 농사? 괜히 만들게. 괭이를? 나무를 만든다. 내가 삽을 만들었는데. 기다려, 나 물 좀 버릴게. 나 배고파. 나 양동이 있어. 야 너 석탄 있냐? 응. 나 석탄 좀 많이 줘. 왜? 석탄이 하나도 없어. 왜? 배고픈데 좀 뭐 구워 먹어야 되는데. 그건 있어. 뭐? 익히지 않은 건 있는데. 나도 익히지 않은 건 엄청 많아. 근데 나 일단 땅 좀 봐봐. 나 땅 하나 있다. 괜찮아. 내가 석탄 하나 있냐? 석탄 나좀 줘. 일단 무한물 좀 만들자. 석탄 좀 줘. 나중에. 나 무한물 좀 만들고. 석탄 좀 줘. 무한물 만드는 것도 이유가. 내가 일단 괜찮은 동굴 좀 발견했는데, 일단 난 거라도 먹어야겠다. 난 거 먹고, 이렇게 무한물 완성. 됐어, 이제 꽉 찼으니까 갔다 올게. 연어다. 무한물 생각했거든. 시작 많이 켜. 시작을? 여기서 무한물 뭐야? 야, NPC 마을 찾고 올거나? NPC 마을 찾아야 돼. 그래야지 씨앗이 나오는 거야. 공정물도 없고. 약간 야, 나 많이 좀 하고 올게. 나 거기 농사 짓고 있어. 됐다. 유튜브 키면 이거 용암이다. 용암 퍼갈까? 좋아. 뭐 용암 내가 지금 막 양동이가 있거든? 내가 니랑 시키니까. 안돼 길로 몰라 내가 좌표 채팅에 쳐놓을게. 좌표? 응. 알았어. 이 좌표. 아니야 야 그럼 내가 너한테 TP한 다음에 내가 거기 있을게. 그다음 내가 너한테 다시 TP하고 너가 나 좌표 네가. 스티브로 순간 이동했습니다. 오아님을 스티브로 순간 이동했습니다. 6. 내 말할게. 6. 7 1. 6 7 1. 1 마이너스 33. 오어 6.71 마이너스 33. 너 어디야? 어? 어디야? 어디냐? 내가 알려줄게. 나 시합 좀 신고 가자. 시합 신고 간다. 응. 저기 있다. 아닌가 저기 아닌가 어디? 기다려. 잠깐 내가 일단 갔던 곳에 한번 가볼게. 나 무한물 좀 만들고 갈게. 아버지 이거 휴대폰이 안 돼. 건데. 그래 간다. 달걀. 잠깐 내가 일단 물 찾았나? 뭐야? 그러니까 여기는 일단 맞아. 여기 뒤에 있어. 가정이 뭐야? 시킨다.
여기 있다. 오케이. 스티브님을 5업으로 순간 이동했습니다. 이제 내가 좌표. 오케이. 니 친구는 좌표 좀 말해줘. 니 여기 계속 있어라. 671 뭐였지? 마이너스 33? 671 마이너스 3번 맞지? 근데 너 왜 안, 너 용암 팠어? 팠어. 근데 용암은 왜 가지고? 근데 용암은 흑요석 만들려고? 아니? 그러면 있잖아 그거 돌 공장 있잖아. 물 공장? 느낌. 내가 모르고 괜찮아. 철이라서 괜찮아. 아, 닭고기 먹어야겠다. 야, 나는 일단 나 좀, 무한물 있어서 괜찮아. 나 일단 좀 많이 캐고 많이 좀 캐야겠어. 석탄. 자, 일단 1편 여기서 끝내.